กะกราบสวัสดีเอฟซีผู้ติดตามรับชมคลิปคนสมัยก่อนนอนนาสู่ผู้สู่คนเนาะพี่น้อง ขอบพระคุณพี่น้องเอฟซีเฮาเป็นอย่างสูงที่เข้าไปติดตามเป็นกำลังใจให้คลิปผู้เฒ่าเนาะพี่น้อง คลิปคนสมัยก่อนนอนนาโดยดีมาตลอด มาพ้อกับพี่น้องอีกคือเก่า ช่วงบรรยากาศ บรรยากาศนี่เป็นช่วง ให้ว่า คือ ถ้าแม่นว่าคนสมัยตะกี้มันก็นอนนาแหละเนาะพี่น้อง เพราะว่ามันใกล้ยามปลาสิลงแล้ววันต่อไป คนน่ะนอนนาล่ะ แต่ว่าก็บ่แม่นว่านอนเหมือนดอก แต่ว่าโดยปกติชีวิตคนสมัยตะกี้นี่คือมันเนาะ มันก็บ่อยากเที่ยว มันก็นอนนากันซะส่วนมากแต่วันต่อไป อีกอย่างยามนี่ก็แม่นว่าบ่นั่นก็อยากนอน เพราะว่ามัน บอกง่ายๆว่าปลาหาจังหนึ่งมันลง มันก็ยามกลางค่ำกลางคืนก็อยากไปยามจังซี่เนาะพี่น้อง เอาง่ายว่าอยากเอาปลาวันต่อไป ก็ต้องนอนกันแล้ววันเนาะ คนละโคกถ่ายคลิปมื้อนี้ ใกล้ๆสิ 6 ทุ่มแล้วเนาะพี่น้อง บรรยากาศมันต่อไป อาจสิบ่เห็นหยังปานใดหรอกเนาะพี่น้อง แต่ว่าก็ให้ว่าบรรยากาศกำลังเนาะพี่น้อง กำลังสงัดแล้วมันต่อไป แต่ว่าสงัดมันก็อาจสิมีเสียงรบกวนแหน่เนาะพี่น้อง เพราะว่าช่วงนี้มันก็ยามบุญกฐินเนาะพี่น้อง เพิ่นก็สิฉลองกฐิน ก็อาจสิมีบางทีมันลอยมานำลมเนาะพี่น้อง เสียงนะ ก็อาจสิเป็นเสียงตึงๆตังๆเนี่ย เสียงเครื่องเสียงมันต่อไป แต่ว่าก็ที่แรกก็ว่าสินำแต่เว็นพู้นแหละเนาะพี่น้อง แต่ว่าเพิ่นถ่ากัน ก็ว่าอยากให้มันเงียบจักหน่อย แต่ว่าพอเงียบแล้วเพิ่นเนาะ มันแฮ่งแต่ได้ยินคักๆจังหนึ่งเนาะพี่น้อง จังใดก็กราบขออภัยเนาะ คันมีเสียงรบกวนก็ได้ แต่ก็อยากให้พี่น้องได้เห็นบรรยากาศแล้วมันต่อไป คือเป็นบรรยากาศผู้เฒ่าเก่าอีหลีเนาะพี่น้อง นั่งข้างกองไฟอยู่ท่งอยู่ท่าวันต่อไป ก็ขอบคุณพี่น้องเอฟซีเฮา ผู้เข้าไปกดไลค์กดแชร์เป็นกำลังใจกันเนาะพี่น้อง เข้าไปเบิ่งคลิปคนละโคก ขอบบุญขอบคุณกันอย่างสูงเลยเนาะพี่น้อง ขอให้มีความสุขกับการรับชมคลิป บ่ว่าสิเบิ่งอยู่หม่องใดดอกเนาะพี่น้อง เหตุการณ์เหตุงาน หรือว่าพักผ่อนเนาะพี่น้อง เมืองนอกเมืองนาก็ได้ เหตุการณ์เหตุงานก็ขอให้เพลิดเพลินเนาะพี่น้อง บ่เหน็ดบ่เหนื่อยวันต่อไป มีแต่เรื่องราวดีๆเกิดขึ้นกับพี่กับน้องเนาะ เรื่องราวที่สิพาพี่น้องไปฟังมื้อนี้ก็ยังคงเป็นเรื่องราวของพ่อใหญ่พรานดงคือเก่าแหละเนาะพี่น้อง ความเดิมจากตอนว่างหันนี่ โตให้ว่าพากันได้มาซุมกันวันต่อไปอยู่นาพ่อใหญ่พรานดงคือเก่าน่ะ คือนำมันยามปลาเนาะพี่น้อง ก็ยามมื้อเว็นจังซี่ก็อยากมาถามข่าวกันนั่นล่ะ ได้น้อยได้หลายวันต่อไป บัดมาซุมกันพันเนาะ พันมีเรื่องได้เว้าสู่กันฟัง จังว่านั่นล่ะ มาซุมกันก็บ่แม่นมาซุมซื่อๆต่อไป เพิ่นก็มีแนวมาแก้ แก้คาวเพิ่นวันต่อไป ก็ซุมกันเว้ากันนั่นล่ะ เทิงเว้าเรื่องนั่นล่ะ เว้าเรื่องลูกเขยสังเฒ่าพ่อตู้เสาวันต่อไป เว้าสู่กันฟัง บัดแนวพ่อใหญ่หำเนาะ ถืกเหล้าแน่ ลาวเพิ่นคิดพ้อเรื่องนั้นเรื่องนี้ก็ได้เว้าสู่ซุมนี้ฟังน่ะ เว้าเรื่องสมัยตะกี้ผู้เฒ่าไปยามปลา มันก็มีเรื่องราวเป็นตาย้านพี่น้อง ได้เว้าสู่กันฟังวันต่อไป บัดนี้ก็เลยเว้า ก็เลยพากันเว้านั่นล่ะ โสเรื่องที่เจ้าของเว้าสู่กันฟังนั่นแหละว่า มันบ่ว่าแต่ไผ บ่ว่าแต่ไผวันต่อไป คนเฮานี่ อันนี้ก็เทียบกันไปเบิดแล้วเนาะพี่น้อง บ่ว่าแต่ไผอีหลี คันเจ้าของตั้งใจว่าสิไปเอาสิ่งเอาของจังซี่ มันมีคนมาตัดหน้าก่อนจังซี่ มันเป็นทรงเนาะ แม่นว่ามันหลายหรือว่ามันหยังจังซี่ แต่ว่ามันก็เกิดเป็นอาการใจฮ้ายอยู่เนาะ อยากนำไปเบิ่งหน้า มันแม่นผู้ใดจังซี่นะ อยากนำไปเบิ่งวันต่อไปก็เป็นธรรมดา ก็บ่ว่าแต่เพิ่นแต่ตัววันต่อไป ผู้ใดก็สิคือกัน บาดนี้ หลังจากเพิ่นเว้าสู่กันฟังแล้ว ก็ถือว่าเป็นช่วงเวลาที่ไคแหน่ล่ะเนาะ เพิ่นอันใดก็ถือว่ามันบ่เป็นเรื่องเลวร้ายปานใดวันต่อไป โสกันเรื่องนั้นเรื่องนี้ ห่วย ผ่านช่วงเวลานั้นไปเด้เนาะพี่น้อง ช่วงเวลายามยามปลายามนั้น มันฮอดยาม เว้าง่ายๆว่าเกี่ยวข้าวเด้บาดนี้ คนสมัยตะกี้นี่เนาะพี่น้อง เกี่ยวข้าวนี่ให้ว่ายาก ยากไผยากมันเด้เนาะพี่น้อง เพราะว่าคันว่าสิไปซอยกันจังซี่นี่ มันก็ต้องแล้วซะก่อนเด้ของเจ้าของแม่นบ่ล่ะ ผู้ใดที่สิมีโอกาสแล้วก่อนก็คือเขาเจ้าคนหลาย เขาเจ้าคนหลาย นาบ่หลายจนเกินไปจังซี้ ก็มีโอกาสที่เขาเจ้าสิแล้วก่อนหมู่ เขาเจ้าสิได้มีโอกาสไปซอยคนอื่นแหน่ ซอยพี่ซอยน้องนี่ แต่ว่าพ่อใหญ่พรานดงนี่ มันบ่มีโอกาสได้ไปซอยผู้ใดแล้ว ลาวก็ได้ แม่นว่านาบ่หลายจนเกินไป แต่ว่าพ่อใหญ่พรานดงลาวเป็นคนที่นาบ่แม่นว่าหลายปานใดดอก คนเฒ่า แต่ว่ามันก็บ่แม่นว่าหลายคนปานใด ลูกกับเมียก็เนาะ ก็นอนอยู่บ้านแม่นบ่ล่ะ เขาก็ตัวที่ออกมา แนว ฮอดยามนี่มันก็เลงไผเลงมันจังหวะนั้น เกี่ยวข้าวเนาะ ก็แนวกิจวัตรที่เพิ่นเฮ็ดสมัยแต่กี้เด้เนาะพี่น้อง คันเกี่ยวข้าวนี่ก็มีเวลาแม่นบ่ล่ะ คือมันก็ได้เฮ็ดจังหวะนั่นล่ะ ลานนี่เพิ่นก็พอเริ่มเกี่ยวมันได้มัดแม่นบ่พี่น้อง มันได้มัด ตอนบ่ายจังซี้มัดแล้ว ตอนบ่ายก็หาบข้าวให้มันแล้วแม่นบ่ หาบมาเทใส่ลาน หาบมาเทใส่ลาน ลานนี่มันก็ต้องเฮ็ดไว้ให้มันเรียบร้อยแล้วล่ะเนาะ เอามาเทใส่ลาน คันลานเพิ่นเริ่มเกี่ยวมาโดนเติบ เริ่มเกี่ยวมาโดนเติบจังซี้ก็ มันเริ่มหลายเด้ ฟ่อนข้าวแม่นบ่ล่ะ โอ้ มัดข้าวแม่นบ่พี่น้อง มันก็ต้องได้เฮ็ดลอม ก็ต้องให้ว่ากินข้าวสวยแล้วจังซี้ก็ ก่อนที่สิ เว้าง่ายว่า ก่อนที่สิพากันลงไปหาบนี่ มันก็ต้องเฮ็ดลอมเฮ็ดหยัง เว้าง่ายว่าหาบมาใส่เบิด ลางเทื่อก็เฮ็ดลอมก่อน จั่งค่อยไปหาบขึ้นมาอีก เพราะมันเต็มเลยเนาะ เอามาเทไว้ เทไว้ คันบ่เฮ็ดลอมสิก็บ่มีหม่องสิเทแม่นบ่ล่ะ เฮ็ดลอมหยังเรียบร้อย เว้าง่ายว่าต้องเตรียมพื้นที่ก่อนเข้าไป ลานเพิ่นนี่บาดนี่ แนวลานสมัยแต่กี้ขี้ควายเนาะ คันว่าเฮ็ดแต่โดนบ่พี่น้อง ผู้ลางคนมันใช้เวลาโดนแม่นบ่ล่ะ บ่ว่าแต่ว่าผู้ลางคนดอก ส่วนมากมันสิแม่นหมดล่ะ พอเริ่มเฮ็ดกันไว้โดนนี่ สั่วฮอดยามสิได้ตีได้นั่น ลานนี่มันก็หญ้ามันก็ทั่งขึ้นมาเนาะพี่น้อง หญ้าทั่งขึ้นมาปุง มด มดก็หมุ่นขึ้นมาวันต่อไป หมุ่นขึ้นมา ปูก็มาเฮ็ด จักว่าหยังแน่ หนูก็มา เว้าง่ายๆว่า ให้ว่าลานนี่ต้องได้ซ่อมเนาะพี่น้อง คือขี้ควายมันก็เริ่ม หาจั่งหนึ่งเจ้าของหม่องที่เจ้าของมาเทข้าวเทหยังดูหะดูจั่งซี้ มันก็แตกแหงไป มันแหง เอาไปมาได้ซ่อมเด้เนาะพี่น้อง คือหมายถึงว่าได้ทารอบสองว่าเถาะ ก็คันได้ทารอบสองก็ไปหาขี้ควายแต่เช้าแล้ววันต่อไป พอแต่ได้ขี้ควายมาแต่เช้า เรียบร้อยก็มาทา คือพอแต่ทาไว้ให้แดดออกมันก็แห้งว่าพี่น้อง ก็ได้ใช้วันต่อไป เป็นจั่งซั้น คือลานนี่มันสิต้องได้ซ่อมเลย มันคือซุมื้อนี้เด้ ซุมื้อนี้เฮามันตากผ้าด่างเนาะพี่น้อง มันบ่ได้ยากอีหยังวันต่อไป บ่ได้ทาลานทาหยังดอกวันต่อไป ทาลานนี่ โอ้ย สมัยแต่กี้มันบ่ธรรมดาเนาะพี่น้อง สั่วสิได้ เว้าง่าย สั่วสิได้พื้นที่มาวางไว้ถ้าวางฟ่อนข้าวมัดข้าวเจ้าของนี่ ว้าย คันผู้ที่เขาเจ้ามีโพนอยู่ประจำแล้วจั่งซี้ มันก็บ่ยากเนาะพี่น้อง แต่ผู้ลางคนนี่มันบ่มีพื้นที่เท่าใด มันก็ได้เฮ็ดในไฮ่นาจั่งซี้นะ ได้สับตอเฟียงออกหั่นเท่าไป เนี่ยล่ะหม่องมาสับตอเฟียงล่ะ โอ้ย ลานมันก็บ่อยากเรียบปานใดมันเท่าไป สับตอเฟียงถากงานนาเจ้าของมันเถาะ ก็เอานาหม่องไฮ่โนนล่ะ เฮ็ดมันเท่าไป ก็เป็นความลำบากของคนสมัยแต่กี้มันเถาะ คือมันเว้าง่ายอิหยังก็ใช้เวลาเบิดมันเถาะ บาดนี้ เจ้าของใช้เวลาอันบ่ล่ะ เกี่ยวข้าว แนวมันเฮ็ด แนวเฮ็ดมันหลายเนาะพี่น้อง หาบแล้วก็มาเฮ็ดลอมไว้ แล้วหมด อ้าว ลงไปเกี่ยวจักหน่อย คันว่าเกี่ยวไปแน่พัน ผู้ใดที่บ่นอนนา จั่งสมมุติว่าจั่งพ่อใหญ่พาดงจั่งซี้ ลาวก็เกี่ยวแล้ววันเถาะ แต่ว่าเมียนี่ติ เมียกับลูกก็อยากเข้าบ้านแม่นบ่ล่ะ บ่ายแน่เขาก็อยากแต่งหาบเข้าบ้านแล้วจั่งซี้นะ เจ้าของก็ได้นอนนาผู้เดียวแม่นบ่ล่ะ มื้อนั้นเพิ่นพันเนาะ ก็กินข้าวสวยแล้วล่ะ เว้าเถาะ มื้อนี้คือบ่หาบข้าววันเถาะไป มันบ่ได้มัดหลายปานใด เอากะว่าสิมัดจักสองมื้อจั่งสิหาบทีเดียวจั่งซี้นะ เกี่ยวข้าวเนาะ มันกะว่าเกี่ยวจักหน่อยก็สิพากันเข้าบ้านดอก ผู้ลูกกับเมียเพิ่นมันเถาะ พ่อใหญ่พาดงนี่ลาวบ่มาเกี่ยวข้าวนำลูกกับเมียเด้ พู้นแหล้ว ลาวไปเกี่ยวอยู่แก่ของลาวพุ้นมันเถาะไป ผู้เฒ่าเป็นซั่นเด้ จักจั่งใดดอก ไปหา แต่ว่าเป็นเด้เนาะพี่น้อง โดยปกติคนนี่สิต้องเกี่ยว เกี่ยวนำกันเป็นหน้าไปแม่นบ่ล่ะ แต่ว่าพ่อใหญ่พาดงลาวไปหาเกี่ยวหม่องต้อมมันเถาะไป ลางเทื่อก็เป็นหม่องที่มัน เว้าง่ายมันบ่ทันแห้งล่ะ มีขี้ตมมีหยังแหน่อยู่ซี้นะ มีน้ำมีหยังแหน่สิ มันเปล่งบ่ตกแม่นบ่ล่ะ ลาวไปหาเกี่ยว ลูกกับเมียก็เกี่ยวอยู่ฝั่งทางมันแห้งแล้ววันเถาะไป เกี่ยวแล้วเกี่ยวไปเกี่ยวมามันเมื่อยเด้เนาะ ผู้เฒ่าวันเถาะไป ขึ้นนั่งเทิงกันแท้ เซามีแฮง สูบยา ฝ่ายลูกกับเมียเพิ่นอยู่ทางนี้เนาะ เหลียวเห็น เหลียวไป ผู้เมียนี่เหลียวเห็นพ่อใหญ่พาดงนั่งเซาเนาะ เจ้าของก็ ห่วย เว้ากันกับลูกสาววันเถาะไป เห็นพ่อมึงบ่ เมื่อยซั่นตั๊วนั่นว่าซั่นนี่ เกี่ยวข้าวก็บ่ได้มาเกี่ยวนำหมู่แต่ลาวว่าซั่นนี่ แต่ละตูนสัตว์ บ่มี บ่มีลูกเต้าเหล่าเขยนำเขา ลาวว่านะ จักปานใดดอกลูกเอ้ย มึงก็ได้ สิได้ลูกได้ผัวนำเขาเนี่ย เว้ากับลูกสาวเจ้าของเนาะ ผู้ฝ่ายเมียเนาะ ผู้ลูกสาวเพิ่นก็เนาะ โอ้ย จักสิเฮ็ดจั่งใดล่ะแม่ เพิ่นว่า มันบ่ได้เนาะ โอ้ เพิ่นว่าอยากได้ มันก็อยากได้อยู่แหละ ในต้นชาติอีพ่อ แต่ว่าก็จั่งว่าล่ะ เขาก็สิย้านมูลเจ้าติ มันลูกสาวเดียวมูลข้อนติแม่ พะนะ เพิ่นเว้าเล่นกันเนาะ ผู้แม่เพิ่น โอ้ จะแม่นคักเนาะ มึงก็จั่งซี้ล่ะ เพิ่นว่า ว่าลูกสาวเนาะ ลูกสาวมันก็จักสิเว้าคำใด ก็คือจั่งที่รู้กันเนาะพี่น้อง ผู้หญิงมักนี่มันก็ มักก็มักซื่อๆ นี่แหละ แม่นบ่ คันผู้ชายเขาบ่มาสู่มาขอมันก็บ่ได้เด้ แม่นบ่ล่ะ เป็นธรรมดามันเอาไป แต่ว่าก็เว้ากันเท่านั้น ก็บ่ได้ว่าหยังกันหลาย แต่ว่าก็รู้อยู่ ผู้แม่กับลูกนี่ เหลือโตนพญาพานดงอยู่ เหลือโตนพ่อมันเอาไป เพราะว่าอยู่ท่งอยู่ท่าตลอด มันเมื่อยเด้เนาะ ยามเวียกนี่ว่า โอ้ย แต่ว่าเพิ่นก็ดีตรงที่ว่าเพิ่นบ่ได้เดินทางน่ะเนาะพี่น้อง คือผู้อยู่ท่งนี่ ค่ำมามันก็ได้พักผ่อนโลดจั่งซี้นะ มันก็ไคอยู่ แต่ว่าผู้ที่ เว้าง่ายผู้เดินทางนี่ก็เมื่อยพอผู้เดินทางนี่เนาะ ซุมหาบข้าวมาส่งกันจั่งซี้นะ ยามเวียกมันเข้าไป ก็ได้ย่าง คันนาพอส่ำใดส่ำหนึ่งก็ย่างเป็นชั่วโมงกันเด้เนาะพี่น้อง มันบ่ธรรมดาเด้ มันเข้าไป เมื่อยเนาะ หาบมันเข้าไป แต่ว่าก็โสกันส่ำนั้นแหละเนาะ ผู้ฝ่ายลูกกับเมียมันเข้าไป ก็โสกันเรื่องพ่อเจ้าของมันเถาะ บาดนี้ แล้วเรียบร้อยก็ มันพอสมควรแต่งหาบเข้าบ้านเลยเนาะ ก็ไปจกข้าวไว้ให้ผัวล่ะ ลาวก็ได้ พญาพานดง แต่ว่าเว้าเพิ่นว่าพญาพานดงลาวบ่ยากดอก แม่นว่าลูกเมียบ่แต่งให้ลาวก็เฮ็ดเองได้มันเถาะ เพราะว่าลาว ตัวลาวนี่มันอยู่นาแทบสิตลอดอยู่แล้วมันเถาะไป ลูกกับเมียเขาก็ฮอดเวลาเขาแต่งหาบเข้าบ้านให้เจ้าของก็ แนวอยู่แนวกินเจ้าของก็หา ยามนั้นมันสิหาหยังว่าติ ก็เว้าเพิ่นว่ายามเกี่ยวข้าวนี่มันก็ ลางเทื่อเกี่ยวข้าวไปสมัยแต่กี้มันก็ได้อยู่เด้เนาะพี่น้อง ได้กบไง ได้กบไง ก็มีปลาข้อน ว่า เว้าเพิ่นว่าของกินอยู่ท่งมันเถาะไป ได้กบไง ได้ปลาข้อน คันว่าเบี้ย เบี้ยปลาเบี้ยกบก็หาใส่หนู หาใส่หนูแหน่หยังแหน่มันเถาะไป หาใส่หนู หรือว่าเจ้าของอยากเปลี่ยนอาหารนี่ก็เข้าดง เข้าดงวางกับ เป็นซั่นมันเถาะไป คือเว้าง่ายกับอีกแนวหนึ่งเนาะพี่น้อง ยามกู้ข้าว ยามกู้ข้าวมีเขียดเด้แม่นบ่ล่ะ จับเขียดไปนำ ก็ได้เขียดมาหมกมันเถาะไป แนวกินก็ถือว่ามันก็มีเนาะพี่น้อง ของกินของคนสมัยแต่กี้มันเถาะไป แต่ว่าเพิ่นว่าพญาพานดงนี่ห้วย หรือว่าเจ้าของอยากเปลี่ยนแนวกินก็ไปใส่กับแล้ว เข้าดงบ่ล่ะ แต่ว่าเกี่ยวข้าวนี่ก็ ห้วย เก็บแมงมันก็ได้ป่นย้อนคือกันเด้พี่น้องเนาะ บ่ธรรมดาคือกันมันเถาะไป เกี่ยวไปเกี่ยวไปพ้อแมงมันก็ห้วย เก็บ เว้าง่ายเก็บใส่ของ เก็บใส่ของ ห้วย ได้มาขั่วเนาะพี่น้อง ขั่วแล้วมันบ่ว่าเอากินเล่นดอก คนแต่กี้มักป่น จั่งว่าล่ะ มันคิดหาแนวกินเนาะพี่น้อง ก็ป่น ห้วย แซ่บล่ะแหม เป็นอาหารที่ถือว่าเป็นช่วงเวลาของฤดูกาลเกี่ยวข้าว มันก็สิมีแนวกินจั่งซี้มันเถาะ บาดนี่ แต่ว่าก็สิ มันคันแม่นว่าจั่งบ้านเฮาจั่งซี้ มันก็ผู้อยู่ทางบ้านพู้นแหล้วเนาะ สิมีแนวอยู่แนวกิน ถือว่าของกินมาหาสู่กันมันเถาะ ก็มีผู้เขาเจ้าปลูกบักแตงนี่เนาะพี่น้อง บักโมเฮานี่ได้มันเถาะ เขาเจ้าผู้ทางบ้านก็ซื้อ สิแลกหยังกันมากันละ แนวกินเนาะ ถือว่าเป็นผลไม้ เพราะว่าช่วงเกี่ยวข้าวเนี่ยมันสิบ่ยังมีแนวกินหยังพอปานใดดอก มันเถาะไปก็สิมีส่ำนี้มันเถาะ มันบ่คือช่วงฝนครับ ช่วงฝนครั้งนี้ โอ้ หลาย แต่ว่าก็บ่แม่นเด้ล่ะพี่น้อง ไอ้บ่ฮู้ว่าผลไม้ก็อาจสิมี แต่ว่าคันยามนั้นแท้ๆ ก็เกี่ยวข้าวนี่ก็แต่เก่าก็ ว้าย บักถั่วปีเนาะพี่น้อง โอ้ย คัก มันเถาะไป คนสมัยตะกี้ก็ปลูกไว้คือกัน บักถั่วปีสมัยแต่เก่านี่มันเขียวๆ เนาะพี่น้อง หน่วยใหญ่ๆ โอ้ย ว่ามันส่ำผู้ใดมักนี่ ตำสามหน่วยก็พอเนาะพี่น้อง ของกินมันเถาะไป กินกับผักดังปลาไหล โอ้ย เนาะพี่น้อง คักเบิดเท่านั้นมันเถาะไป ปิ้งปลาจักหน่อย เว้าเพิ่นว่าพ่อใหญ่พานดงอยู่นาเนาะพี่น้อง แนวนอนนาช่วงนั้นมันยาก หมวดหมู่ก็บ่ได้มาหาเด้ ผู้ใดก็ยาก เพราะผู้ใดมันเถาะ หมวดพ่อใหญ่หำ หมวดทิดสี ทิดเอ็น ทิดจอย ก็บ่ได้มาหา ต่างคนต่างบุกเวียกเจ้าของมันเถาะไป จนกว่าสิมีผู้ใดจักผู้หนึ่งล่ะเลี้ยวก่อน จั่งสิได้มาถามข่าวกันมันเถาะไป บ่ หรือว่าแม่นได้บูมาหากันเนี่ย แม่นต้องมีแนว ยาสูบเบิดบ่ ยาสูบเบิด ปลาแดกเบิด แล่นมาหากันซุมนอนนาว่าต่อไป แต่ว่ามันน่ะนอนทุกคน ฝ่ายทิดเอ็นคือสิแม่นสิยากกว่าหมู่อยู่ดอก เพราะว่าช่วงใกล้แล้วเด้ เมียใกล้สิออกลูกแล้ว จักสิยากแหน่งแน่ล่ะว่าเถาะ แต่พ่อใหญ่พานดงนี่ลาวเป็นสิมาโดนแล้วว่าต่อไป คือบ่มีคน เมียกับลูก ลูกกับเมียนี่เขาเจ้าก็จั่งว่าแหละ ก็เขาก็ต้องเข้าบ้าน บ่ได้อยู่บ้าน เจ้าของนี่ ให้ว่าค้ำอยู่ท่งผู้เดียวล่ะ ลาวก็ได้ เป็นจั่งซี้มาตลอดว่าเถาะ เพราะว่าบ่มีลูกเขยเนาะพี่น้อง มื้อนี้คือกัน กินข้าวแลงแล้ว โอ้ เนาะ จักสิเฮ็ดอิหยังว่าต่อไป ผู้เฒ่า จริงๆ เฮ็ดเวียกนี่เมื่อยเนาะพี่น้อง แต่ว่านั่งบ่ทันได้อยากนอนว่าต่อไป มันนั่งสูบยา นั่งสูบยาอยู่เถียงนาเจ้าของ บรรยากาศหอมเฟียงเลยเนาะพี่น้อง ยามนั้นเข้าไป หอมเฟียงเขา โอ้ย ผู้เฒ่าเก่าเนาะ นั่งบรรยากาศมันเข้าไป เหลียวเบิ่งเดือนเบิ่งดาว โอ้ยเนาะ เทิงยามมื้อเช้านี่เจ้าของมันต้องได้ตื่นแต่เช้าเลยเนาะพี่น้อง กู้ข้าวมันเข้าไป กู้ข้าว แนวกู้ข้าวก็กู้ข้าวน้ำหมอกเนาะพี่น้อง คันมื้อใด เว้าง่ายว่ามื้อใดสิลมๆ จั่งซี้นี่ ต้องได้ตื่นแต่เช้าบักคัก เพราะว่าน้ำหมอกมันสิเบิดไว เห็นบ่ล่ะ แต่ว่าคันมื้อใดบ่ลมจั่งซี้ น้ำหมอกมันสิคัก เปียกเอเต้พุ้นล่ะ ตื่นสวยแหน่ก็ได้อยู่ ผู้เฒ่าสังเกตจั่งซั้นมันเข้าไป หาจั่งหนึ่งเนาะ ผู้เฒ่าก็คิดไปแล้ว โอ้ย คันแม่นว่ามีผู้มาซ่อยก็คือสิไคแหน่ แต่ว่าถือว่าเป็นช่วงที่ได้เกี่ยวข้าวเกี่ยวหยังแล้วเนี่ย มันก็เป็นช่วงเวลาที่ถือว่าคนสมัยตะกี้ก็ มันก็คลายความ เว้าง่าย คลายความเครียดไปหลายเติบอยู่ดอก คือช่วงเฮ็ดเวียกเฮ็ดงาน ทั้งช่วงดำนาช่วงหยังจั่งซี้ มันก็จักสิได้ผลบ่ได้ผลเนาะพี่น้อง มันก็เป็นความ เว้าง่าย มีความเครียดอยู่ ย้านอึดข้าวอึดน้ำกัน แต่ว่าคันพอได้เกี่ยวได้หยังแล้วจั่งซี้ก็สบายใจแล้วว่า เจ้าของบ่อึดข้าวอึดน้ำแล้วล่ะ รอดตายมันเข้าไป เพราะว่าคันบ่มีข้าวมีน้ำมันยากเลยเนาะพี่น้อง คนสมัยตะกี้น่ะ มันต้องได้ออกหาขอ ขอพี่ขอน้อง บ่ขอพี่ขอน้องก็พู้นแหล้ว ได้ไปหาแนวมาแลกมาขอเขาเจ้า มันเป็นลำบากมันเข้าไป มันก็ต้องได้นั่นล่ะ ถือว่าช่วงเวลาเกี่ยวนี่ก็ถือว่าเป็นช่วงที่ผ่อนคลายอยู่ดอก บ่มีเรื่องหยังให้หนักใจอยู่เถาะ คือสบายๆ นั่งชมบรรยากาศอยู่ คิดไปร้อยอันพันอย่างเลย พ่อใหญ่พานดงก็ได้เนาะ แนวอยู่ผู้เดียวกันเข้าไป แต่ว่าเหลียวไปทางนาหมู่เขาเจ้าจั่งซี้ก็เงียบติ คือจั่งบ่ทันได้เหลียวเห็นไฟเห็นหยังผู้ใดปานใดมันเข้าไป แสดงว่าเขาเจ้านอน บ่มีผู้ใดเที่ยวยามมื้อคืนเนาะ บ่มีผู้ใดว่าหาใส่หนูใส่หยังเด้อ บ่มีเลย เงียบเข้าไป พ่อใหญ่พานดงก็สูบยาหมดกอก นั่งอยู่โดนเติบแล้วก็ ป่ะ เนาะ นอนซั่นตั่ว จูฟืนจูไฟให้งัวให้ควายแล้วก็ขึ้นเถียง บัดนี้ก็นอนซั่นตั่ว ลาวก็ได้ เพราะว่ายามมื้อเช้าต้องได้ตื่นแต่เช้า กู้ข้าวมันเข้าไป นี่คือชีวิตของคนสมัยตะกี้ ในช่วงเวลาเกี่ยวข้าวเนาะพี่น้อง บาดนี้ก็เกี่ยวมาโดนเติบแล้ว เกี่ยวข้าวเนาะพี่น้อง ให้ว่าหมู่ใดที่เจ้าของย้านเกี่ยวบ่ทันจั่งซี้ก็ได้มอบไว้แหน่ เว้าง่าย คันบ่มอบไว้มันสิล้ม มันสิสวนกันเนาะพี่น้อง มันเฮ็ดยาก ผู้เฒ่าก็เว้าง่าย เอาไม้เป็นเนื้อไว้ มอบไว้ ให้มันล้มไปทางเดียวกันนั่นเถาะ คันเจ้าของเกี่ยวบ่ทันมันก็สิเกี่ยวง่าย เพราะว่าล้มไปแล้วแม่นบ่ล่ะ มันก็เป็นความชาญฉลาดของผู้เฒ่าสมัยตะกี้ บ่ได้ปล่อยให้มันล้มสวนกันไปทั่วหรอก แต่ว่าข้าวสมัยตะกี้มันก็ อันที่มันล้มเนี่ยมันล้มหยังนี่เนาะพี่น้อง มันล้มย้อนว่านี่ล่ะ เกี่ยวบ่ทัน หาจั่งหนึ่ง ห้วย ซั่วสิไปฮอดเนาะพี่น้อง มันเกี่ยวมือแม่นบ่ล่ะ ซุมหนึ่งนี่ ห้วย จนว่าเหลียวไปเขียวแล้วมันเข้าไป เขียวหรือว่าหยังไดเนาะพี่น้อง เจ้าของมอบไว้ ลูกมันเกิด จนเขียวแล้วมันเข้าไป ให้ว่าเกี่ยวแล้วแล้วนี่ บ่ได้เฮ็ดหยังยาก ยามเนี่ย ข้าวมันตากคักหลายเนาะพี่น้อง จนอยากหนักไปจากทางมุ่นพุ้นละ ตากแดดก็พอแฮงแล้ว เจ้าของเกี่ยวมา ก็ฟ้าวเกี่ยว ก็คันว่าข้าวมันขอบแล้วนี่ก็เกี่ยว ฟ้าวเกี่ยว ฟ้าวมัดหยังจั่งซี้อยู่ดอกมันเข้าไป พ่อใหญ่พานดงบัด มื้อนั้นลาวเนาะ คือสิแม่นอยากเปลี่ยนอาหารจั่งว่าล่ะ ตื่นแต่เช้า กู้ข้าวกู้หยังแล้วแล้วล่ะ ก็เลยบ้าเข้าไปใส่กับไว้จักหน่อยกันนะวะ ลาวนะ ไปใส่กับไว้จักหน่อย พอได้ยามมาเทื่อได้นี่ล่ะ ได้ของป่าจักหน่อย เปลี่ยนเมนู กินแต่ปลา แต่ปลาแต่เขียดหลายกัน จั่งว่าเบื่อแนวกินผู้เฒ่าเนาะ เข้าไปใส่กับ เรียบร้อย ออกมาเนาะพี่น้อง ลูกกับเมียเขาบ่ทันได้มาดอก คนทั่วไป เจ้าของก็ถ่าอยู่ มันคือมาสวยแท้เนาะ มื้อนี้ลูกกับเมีย คนทั่วไป แต่ว่าเจ้าของก็แนวกินก็เฮ็ดไว้เด้เนาะ ผู้อยู่ท่งก็มีปลาเนาะพี่น้อง ปลาเนี่ยบ่ขาดดอก คนทั่วไปก็ ลางเทื่อก็ได้ปลาดุกจังซี่ก็มาปิ้งไว้เนาะ ไว้ถ้าลาบมันต่อไป ลาบปลาดุก โอ้ เข้าท่ากันเด้เนาะพี่น้อง ได้ปลาหลุมจังซี่นะ เพราะเพิ่นว่าปลามันลงหลุม มันบืน มันหยังจังซี่ ช่วงนั้นมันยังมีบืนอยู่เลยเนาะพี่น้อง ช่วงเกี่ยวข้าวนี่มันต่อไป เพราะว่ามันบืนเข้าสร้างมันต่อไป มีสร้างมีหยังจังซี่ มันก็บืนเข้าสร้างเนาะ เพราะว่าไฮ่ใดที่เป็นทางติดสร้างจังซี่ มัน เพราะว่านาพญาพาดุงมันมีฮ่อมที่ ทางฝั่งที่มันเป็นหนองเนาะ มันมีน้ำอยู่เถาะ มันคุม มันมีหม่องคุมมันเถาะ ก็ยังได้อยู่ ปลาที่มันลงหลุมมันต่อไป เพิ่นไปเฮ็ดหลุมรัดไว้เนาะ ก็ได้ปลาดุก เพิ่นก็ได้มาลาบ ปิ้งไว้ถ้าลาบมันต่อไป แต่ว่าเจ้าของหั้นจักเปลี่ยนแนวกินแล้วมันต่อไป มานั่งอยู่เถียงนาเด้เนาะ นั่งไปนั่งมา เถียงนาพญาพาดุง ถามว่ามันไกลจากดงบ่ มันก็ไกลเติบอยู่เด้เนาะ ลาวก็เฮ็ดออกมาแนวพุ้นเนาะ สา ไอ้โตหนอง หนองโตอยู่ใกล้ดงมันก็อยู่พุ้นเนาะ แต่ว่ามันก็เป็นตีนออกมาทางนาลาวนี่แหละมันต่อไป พญาพาดุงก็ ห่วย ลูกกับเมียบ่ทันมา เจ้าของก็เลยไปย่างเลาะ ย่างเลาะฝั่งทางดง ทางไอ้เลาะหนองมันต่อไป หนองที่เจ้าของพุ้นล่ะ แต่เก่าคันยามนั้นมาพุ้นล่ะ ได้สาปูสาปลาก็มันหากินก็มันหนองพุ้นล่ะ แต่ว่าหนองน่ะมันบ่แห้งจังซี่ดอก น้ำมันหลาย แนวมันดงมันน้ำมันก็สิซึมลงมาจังซั่น ไหลลงมา พญาพาดุงเลยไปหาเลาะเบิ่งแถบทางนั้นมันต่อไป ย่างเลาะนั่น ถ้าลูกกับเมียมันต่อไป ลูกกับเมียบ่ทันมา เจ้าของจักสิเฮ็ดจั่งใด ก็แนวกินคันว่าสินั่นก็สิอยากให้เมียล่ะมาลาบมาหยังมันต่อไป เจ้าของปิ้งไว้แล้วล่ะ บ่ทันเฮ็ดมันต่อไป แต่ว่าก็บ่หยังดอกว่า คันหาแต่เมียมาแล้วก็อาจสิอยากเปลี่ยนใจจังซี่นะ คันมีแนวกินก็อาจสิบ่ทันได้เฮ็ดมันต่อไป ก็เลยไปย่างเลาะ ย่างเลาะไปเลาะมาอยู่หั่นล่ะ ห่วย เมียก็ยังบ่ทันออกมาอยู่ ทันโดนเติบนะ ห่วย แม่นผู้ใดล่ะบาด ย่างออกมาจากดงมันต่อไป ย่างนั่นล่ะ เลาะหนองออกมามันต่อไป เป็นผู้ชายนี่ พญาพาดุง ห่วย แม่นผู้ใดน้อบาด ยืนเบิ่งเขาอยู่มันต่อไป หยุดเบิ่งอยู่นะลาวนะ ย่างเข้ามา ย่างเข้ามาใกล้ก็เบิ่งอะเนาะ ก้มหน้า ห่วย มันบ่แม่นคนบ้านเจ้าของนานี่หว่า ออกมาฮอด พญาพาดุงก็ย่างเข้าไปหาเขาคือกัน มันเป็นทรงจากเป็นผู้เฒ่าแล้วแหม เฒ่ากว่าลาวมันต่อไป มันก็ยังบ่แม่นคนบ้านเจ้าของ เข้าไปใกล้ๆ แล้วแม่นแล้ว มันต่อ ก็เลยเอิ้นใส่เพิ่นก่อน ว่าเจ้าของเนาะ ว่าผู้เฒ่าแหละ โอ้ย ไปทางใดน้อพ่อใหญ่เอ้ย ว่าซั่นเด้ เอิ้นใส่เพิ่นมันต่อ เพิ่นก็ ห่วย เป็นจั่งใดน้อ ฝั่งนี่มันแม่นทางใดน้อยน้อปะนะ ห่วย ฝั่งนี่แม่นทางใด พญาพาดุงก็เป็นทรง ห่วย พ่อใหญ่คือว่าจั่งซั่น ว่าซั่นเด้ ถามเขาก่อนเถาะ พ่อใหญ่นั่นก็ว่า โอ้ย พ่อใหญ่ เข้ามาในดงพะนะ เข้ามาในดง เอาไปมากับเมียกับหลานพะนะ เอาไปมาบ่เห็นกัน หลงกันเด้นี่พะนะ ห่วย พ่อใหญ่พาดุง ห่วย มันคือว่าจั่งซั่น หลงกันจั่งใดนี่พ่อใหญ่พะนะ ก็ถามบ้านถามหยังกันแล้ว ฝั่งทางใดมันเถาะ บาดนี่ลาวก็ว่า ห่วย พ่อใหญ่คือหลงมาทางพี้น้อ ทิดเอ้ยพะนะ บอกกับพ่อใหญ่พาดุงนะ พ่อใหญ่พาดุงก็ ห่วย พ่อใหญ่อยู่ทางใดล่ะบ้าน ว่าซั่นเด้ คือว่าสิหลงมาทางพี้ ว่าซั่นเด้ ลาวก็เว้าให้ฟังว่า ปู๊นบ้านลาวอยู่สวนดงทางพุ้นล่ะพะนะ ห่วย พ่อใหญ่พาดุงว่า ห่วย พ่อใหญ่ เจ้าคือสิออกมาไกลแท้ เจ้ามาแต่มื้อเหิงว่าเด้ แนวว่ายามมื้อเช้าหั่นเถาะไป พ่อใหญ่เว้าให้ฟังว่า โตสิเชื่อบ่ทิดพะนะ พ่อใหญ่หลงทีบมานี่ตั้งแต่มื้อคืนนี่พะนะ หาแม่ใหญ่บ่เห็นพะนะ แม่ใหญ่กับหลานนะ จักว่าหลงมาจั่งใดพะนะ เอ้า มื้อคืนนี่พ่อใหญ่อยู่ไสนั่นพะนะ มื้อคืนนี่พ่อใหญ่นอนอยู่ในดงเด้อทิดพะนะ ปาดโธ่ พ่อใหญ่มาสั่งเว้าเด้อว่าเถาะ พ่อใหญ่พาดุงเป็นทรงอยากงืดเด้อว่าเถาะ ลาวว่าลาวนอนอยู่ในดงมื้อคืนนี่ว่าเถาะไป ยังจำ ยังหาทางออกบ่ทันได้อยู่พะนะ พ่อใหญ่พาดุงเลยถามบ้านถามซองเขาเจ้าเข้าไป พู้นแหล้ว ทิดบ้านฟากดงไปทางพุ้นล่ะพะนะ พ่อใหญ่นะ สวนดงทางพุ้นล่ะ เว้าให้เว้าเรื่องบ้านพ่อใหญ่พาดุงลาวบ่รู้จักดอก มันคนละสวน แต่พ่อใหญ่พาดุงนี่ เว้าง่ายว่า สวนดงทางบ้านที่ลาวว่านี่ ลาวก็บ่รู้จักคือกัน มันเว้าง่ายมันไปบ่ฮอดดอกว่าเถาะ มันคนละสวนกันว่าเถาะ ก็เลยถามลาว ไปจั่งใดมาจั่งใด พ่อใหญ่คือได้หลงพะนะ โอ้ย พาแม่ใหญ่ แนวยาม เว้าง่ายยามเกี่ยวข้าวทั่วไป ซุมหนึ่งพัดเข้าดงเลยเนาะพี่น้อง หาของป่า ก็เลยถามพ่อใหญ่ จั่งใดบ่ได้เกี่ยวข้าวเกี่ยวน้ำติพะนะ บ่เด้หล่าพะนะ นาพ่อใหญ่บ่อยาก พ่อใหญ่แล้วแต่โดนแล้วว่าซั่น ลาวว่านะ นาบ่หลายเด้หล่าพะนะ พ่อใหญ่ก็เทิงเฮ็ดข้าวไฮ่เฮ็ดหยังแหน่ ก็นาก็บ่ส่ำว่าหลาย ก็แล้วแล้วพะนะ บาดนี้ก็เลยพาแม่ใหญ่เข้าดงพะนะ มากับหลาน บาดนี้หลงกันพะนะ หลง เอ้า มาไกลปานนั้นติพ่อใหญ่ บ่จักแล้วพะนะ ก็มานำกัน ตัวพ่อใหญ่นี่ให้ว่านำหาแม่ใหญ่ก็มันเข้ามาก็ตอนเข้ามาน่ะก็แม่นช่วงบ่ายๆ แล้วล่ะหล่าพะนะ แต่ว่าเจ้าของคิดว่าเจ้าของย่างมานี่มันก็คือจั่งสิบ่ไกลปานนั้นนะพะนะ บัดหลงกัน หลงกันน่ะนำหาจั่งใดบ่พ้อพะนะ ค่ำถิ่มซื่อพ่อใหญ่ให้ว่าหมดหม่องสิไปว่าซั่นลาวว่านะ พ่อใหญ่พานลูกฟังแล้วงึดเด้อบาด นี่มันเป็นหลงคักหลงแน่พะนะ บาดนี้พ่อใหญ่สิเฮ็ดจั่งใดพะนะ จักแล้วทิดพะนะ จักพ่อใหญ่สิเฮ็ดจั่งใดพะนะ บอกทางพ่อใหญ่แหน่พะนะ พ่อใหญ่คือสิไปถืกละทิดบาดนี้พะนะ พ่อใหญ่พานดงก็เว้าให้ฟังเนี่ย ป๊า พ่อใหญ่คันเว้าจั่งพ่อใหญ่เว้านี่มันคนละส่วนกันเลยล่ะว่าซั่นนี่ บาดพ่อใหญ่ก็ว่า จักสิจั่งใด ถามเด้บาดนี้ พ่อใหญ่ได้กินข้าวกินน้ำไสล่ะพะนะ โอ้ย บ่ได้กินแล้วทิดพะนะ ห่วย แต่เบิ่งลักษณะลาวก็เป็นทรงเมียอยู่ดอกก่อนเถาะ เว้ากันอยู่พุ่น พ่อใหญ่พานดงเหลียวไปทางเถียงนาเจ้าของพุ่น ลูกกับเมียมาฮอดแล้ว ได้ยินเสียงเว้ากัน เอาจั่งซี้ไปพ่อใหญ่ ไปกินข้าวซะก่อน จั่งค่อยหาทางว่าสิเฮ็ดจั่งใดกัน ไปกินข้าวนำกันซะก่อนพะนะ ห่วย ว่าเพิ่นว่าพ่อใหญ่ลาวก็บ่ขัดแหละเนาะ บ่หยังเด้ผู้เฒ่า คิดเบิ่งเอาโลดเนาะพี่น้อง คันหลงป่ากันหมดคืนจั่งซี้มัน ห่วย พอแฮงแล้วมันต่อไป จักสิเว้าง่ายว่ายามนั้น มันเป็นยามแล้งเด้ ยาม เว้าง่ายว่ายามเกี่ยวข้าวเนาะพี่น้อง ยามเกี่ยวข้าวนี่ ในดงในหยังซี้ มันบ่คือยามฝนแม่นบ่ ยามฝนมันก็ยังสิว่าพอมีน้ำมีหยังอยู่แม่นบ่ เป็นบวกเป็นหยังซี้นะ แต่ว่าคันเริ่มฮอดยามเกี่ยวข้าวมาแล้วจั่งซี้ มันบ่มีเด้แม่นบ่ล่ะ ก็สิ ผู้เฒ่าก็จักสิเป็นจั่งใดล่ะ แต่ว่าลาวพายามอยู่เด้ มียามอยู่มันต่อไป ให้เบิ่งลักษณะนี่ผู้เฒ่านี่ปากฟ้าวแล้วมันต่อไป หลงป่าหมดคืนปานนั้นนี่ ห่วย ให้ว่าอาการนี่ก็สิเทิงเมื่อยเทิงล้า แล้วจริงๆ คนที่หลงป่านี่มันต่อไป จริงๆ มันบ่แม่นว่าเมื่อยย้อนว่าเจ้าของหยัง มันเป็นอาการของคนหลงเด้อ มันอยากเป็นหายใจบ่อิ่ม มันใจมันสิขาดเองเนาะพี่น้อง ไปหม่องใดก็คือจั่งแบบจำบ่ได้จั่งซี้มัน ให้ว่าเสลียกสลนเองโลดวันต่อไปเป็นแบบนั้น ความเมื่อยมันก็เลยเป็นเท่าทวีเนาะพี่น้อง จากที่ว่าเมื่อยย่างเมื่อยหยังแล้วมันก็บ่พอ ยังมาตื่มว่าเจ้าของจำสถานที่บ่ได้ ใจมันสิขาดมันเข้าไปคน แฮงบ่รู้เหนือรู้ใต้บ่ว่าสิไปทางใดนี่ล่ะ มันแฮงใจสิขาด ตื่มเมื่อยตื่มมันเข้าไป อันนี้ก็ยังว่าลาวสอดมาทางนี้มันเข้าไป เห็น เว้าง่ายหม่องสุด คันบ่ไปเขาว่าย่างไปหม่องใดก็บ่สุด คิดว่าทางนี้ก็บ่แม่น แฮงไปเท่าใดแฮงป่าแฮงแต่หนาแฮงแต่ดึกหนาที่มันใจสิขาดโลดมันเข้าไป อันนี้ลาวก็พอแฮงแล้ว พ่อใหญ่พานดงเบิ่งจากอาการ เพราะว่าพ่อใหญ่พานดงลาวรู้เด้ ก็เลยชวนกันไปกินข้าวซะก่อน จั่งค่อยเว้ากันพ่อใหญ่ว่าซั่นเด้ โอ้ย พ่อใหญ่ลาวบ่ขัดแล้วเนาะ ไปซั่นแล้วว่าซั่นเด้ พอเบิ่งจากอาการกันเมื่อยพอแฮงแล้ว มาฮอดกันเนาะ ลูกกับเมียลาวเห็นก็ เอ้า แม่นผู้ใดล่ะเนี่ย เฒ่านี้ว่าซั่นเด้ เอิ้นถามกันว่าต่อไป พ่อใหญ่พานดงก็ว่าลาวพ่อใหญ่แล้ว ลาวว่าลาวหลงป่าพะนะ ลาวนำหาแม่ใหญ่กับหลานบ่เห็นเนี่ยเมียลาวพะนะ เอาไปเอามาก็หัว คือว่าจั่งซั่น หาข้าวสู่กันกินก่อนลาวว่า อย่าเพิ่งถามอิหยังลาว ลาวเมื่อยว่าซั่นเด้ หาข้าวหาน้ำสู่กันกิน กินข้าวกินน้ำแล้วเรียบร้อย ได้ถามกันละบาด ไคแน่ ผู้เฒ่าเนาะ โอ้ ลาวว่า ป๊าด เฮ็ดจั่งใดคันว่ามาสอดทางนี้พะนะ พ่อใหญ่สิบ่ตายซั่นติพะนะ ป๊าด บาดนี้ก็เลยเว้า เป็นไดพ่อใหญ่บ่เคยเข้ามาติป่านั่นพะนะ ดงนี่บ่เคยเข้ามาจักเทื่อติพะนะ ก็มาเรื่อยอยู่ว่าซั่น มาหยังก่อแนวมานี่ พ่อใหญ่พานดงถาม โอ้ย ยามนี้เนาะพะนะ ก็แนวเจ้าของนาบ่หลาย แล้วนาแล้วก็เลยเว้ากันล่ะว่า ป้า เฮาเข้าไปหาเลาะเบิ่งของป่าบ่ หาเทื่อได้มันได้หยัง ได้มันได้เผือกหยัง เว้ากันไปหาวันต่อไป เว้าง่ายต่างมาเที่ยวโคกหั่นล่ะ ก็เลยชวนกันมา ชวนเมียกับหลานนั่นล่ะมา ว่าซั่นเด้ บาดนี้จักจั่งใดแล้วพะนะ แนวก็ต่างคนต่างใน ก็แม่ใหญ่ลาวเป็นผู้หาบ หาบกะต่ากับหลาน เว้าเพิ่นว่าพ่อใหญ่นี่ก็เป็นผู้นั่นล่ะ หา พ่อใหญ่ก็ได้แต่มีดเนาะลาวน่ะ มีมีดเล่มหนึ่ง อันเสียมก็คือสิแม่นเมียเป็นผู้หาบล่ะ ว่าซั่นเถาะ หาบกับไม้คานกับหยังลาวล่ะ เมียสิเป็นผู้มีเสียมมีหยัง ว่าซั่นเถาะ แต่พ่อใหญ่ได้แต่มีด บาดนี้ก็จักว่าจั่งใดพะนะ เจ้าของก็ว่ามันห่วย เมียก็ปลงหาบลงก็ว่าอยู่ใกล้ๆกัน ว่าซั่น ลาวว่านะ ปลงหาบลงก็ว่าสิอยู่ใกล้ๆกัน พ่อใหญ่ก็หาอยู่บริเวณนั่นแหละพะนะ ก็บาดนี้เจ้าของก็คิดว่าเจ้าของได้มันก็เอิ้นเมียเนาะ เอิ้น เฒ่านี้ เฒ่านี้ มาเอาทางพี้ ว่า เงียบพะนะ ลาวว่านะ ก็คือจั่งว่าบ่ไกลเด้พะนะ บ่ไกลเด้ทิด ว่าซั่นนี่ บ่ไกลเด้นาง ว่าซั่น ลาวเว้านะ โอ้ย พ่อใหญ่คันเว้าว่านั่น โอ้ย พ่อใหญ่ว่าเป็นสิย่างมาพอ 20 ก้าวบ่ ว่าซั่น ลาวว่านะ ก็สิอ้อมพุ่มมาเท่านั้นล่ะ ว่าซั่นนี่ ลาวว่านะ อ้อมพุ่มอ้อม มันเป็น เนาะ ก็สิเป็น เว้าง่ายว่าหม่องหั่นมันเป็นเฟียงแหละ พ่อใหญ่ก็สิอ้อมมา อ้อมมาฝั่งทางนี้ เจ้าของก็ ห่วย ทีแรกก็ได้ยินอยู่แล้วแหม เสียงแม่ใหญ่เว้ากันกับหลาน บัดนั้นล่ะเงียบไปพะนะ เงียบไป เอา เจ้าของก็ แนวได้มันที่มันก็สิในที่จั่งใดพะนะ เจ้าของเอิ้นเงียบ เจ้าของกลับไปหาน่ะ ก็ว่ามันย่างไปหม่องเก่าคักดอก ซั่น ลาวว่านะ บ่เห็นเลยทิดพะนะ พ่อใหญ่ก็ตกใจแล้วเนาะบาดนี้ ห่วย แม่นจั่งใด หาบก็บ่เห็น อิหยังก็บ่เห็น เริ่มเอิ้นหากันโลดแล้วพะนะ เอิ้นเท่าใดก็เอิ้นซื่อมิดอิ่มที่บาดนี้ ย่างแล้วพ่อใหญ่บาดนี้ เริ่มย่างแล้ว เอ้า เมียกูไปทางใด หลานกูไปทางใด ย่างหาเอิ้น เอา พ่อใหญ่คือบ่กลับไปทางบ้านเจ้าของพะนะ พ่อใหญ่ก็ว่าสิกลับล่ะทิดพะนะ แนวก็มันอยู่ในบริเวณนั้น ก็ว่าบ่ไกลเด้ เจ้าของเข้ามาจากสวนทางนาเจ้าของก็ได้ ว่ามันบ่ไกลล่ะพะนะ บาดนี้เอิ้นหาจั่งใดก็ พ่อใหญ่ก็วนหน้าวนหลัง เอาไปเอามา ค่ำเข้า ค่ำเข้า ห่วย บ่แม่นแนวแล้ว เจ้าของลืมคาวพะนะ ลาวว่านะ เป็นแบบนี้กูต้องหันหน้าออกทางบ้าน หาออกทางบ้านให้ได้พะนะ ซัดไปป๊าดทีเดียวพะนะ สิเชื่อบ่พะนะ ตะเว็นก็บ่เห็นพะนะ ลาวว่านะ มืดลงซื่อๆนี่พะนะ พ่อใหญ่ว่า ไอ้ ให้ว่าตายก็ตาย ยังก็ยังล่ะกูพะนะ เบิ่งยุงนี่เพียงพะนะ กัดพ่อใหญ่เมื่อคืนนี่พะนะ ให้ว่าก้านหมดแล้วว่าซั่นนี่ พ่อใหญ่เฮ็ดจั่งใดอยู่บัดนี้พะนะ โอ้ย คิดเอ้ยพะนะ จักสิเฮ็ดจั่งใดพะนะ ย่างไปย่างมา หมดหม่องสิไป ก็เห็นเงาไม้แล้วพะนะ เขาไปซ่อนในเงาไม้แล้วพะนะ ปีกไม้มัน นั่นพ่อใหญ่ก็หมุนอยู่หั่นเลยพะนะ นอนอยู่หั่นเลยว่าซั่น จักสิไปทางใดพะนะ มันเป็นหยังบุญตัวที่เสือบ่คาบไปกินนี่แหมพะนะ พ่อใหญ่เว้ากันต่อไป ซุมพ่อใหญ่พรานดงกับลูกกับเมียฟังอยู่ โอ้ย ตาย บาดนี้พ่อใหญ่พรานดงก็เลยว่า โอ้ย คันฟังจากเจ้าเว้านี่พ่อใหญ่เนาะ เว้าพื้นว่า คันแม่นว่าเว้าตามจริงมันก็บ่ส่ำว่าไกลจนเกินไปนะ คันจั่งข่อยไปส่ง สมมุติว่าข่อยย่างพาเจ้าไปนี่ ห่วย บ่ทันได้ฮอดนั่นดอก สมมุติว่าไปตอนนี้ก็สิแปะค่ำเนาะ ก็สิฮอดอยู่ดอกบ้านเจ้านี่ ข่อยว่า ฟังจากเจ้าเว้านี่ว่าซั่นเด้ เพราะว่าสนทางพ่อใหญ่พรานดงลาวก็บ่เคยไปสุดจักเทื่อดอกว่า แต่ลาวคิดว่าน่าสิแม่นมันเถาะ ฟังจากลาวเว้านี่มันเถาะไป แต่ว่าพ่อใหญ่ลาวว่า โอ้ย จักสิเด้อพะนะ พ่อใหญ่ก็บ่เข้าใจคือกันพะนะ ย่างไปฝั่งใดก็บ่สุดจักเทื่อพะนะ แต่ว่ามันก็ โอ้ย เว้ายากอยู่มันเถาะไป คนหลงแล้วมันเป็นจั่งซั่นเนาะพี่น้อง บาดนี้กินข้าวกินน้ำอิหยังแล้วเรียบร้อย พ่อใหญ่พรานดงก็เลยว่า บอกเมียนะ บอกเมียบอกลูกว่า เจ้ากับลูกเกี่ยวข้าวเด้อ ว่าซั่นเด้ ข่อยสิได้ไปส่งพ่อใหญ่เด้พะนะ คันให้ลาวไปเอง คือจะลาวสิไปบ่ถืกดอก ว่าซั่นเด้ บาดนี้ ที่สำคัญพ่อใหญ่ลาวก็ใจบ่ดีเถาะไป ลาวว่าแม่ใหญ่บ่เห็น แม่ใหญ่กับหลานน่ะบ่เห็นเมียลาวนะ จักสิเฮ็ดจั่งใดว่าซั่น เป็นตายร้ายดีจั่งใดพ่อใหญ่ก็บ่รู้คือกันพะนะ แต่ว่าในความรู้สึกพ่อใหญ่พรานดงนี่ คันเป็นอาการจั่งซี้นี่ พ่อใหญ่พรานดงนี่ ให้ว่า เนาะ มันมีอยู่หลายอาการคือกัน เป็นไปได้คือกันว่า ถืก เว้าง่าย หลงล่ะ ไปข้ามเคียเขาหลงบ่ หือ อีกอย่างหนึ่งมันเถาะไป ผีเสี่ยง คันบ่แม่นผีเสี่ยง เสือคาบไปกิน มีอยู่สามอย่างนี่ล่ะ พ่อใหญ่พานโดงคิดว่า แต่ว่าฟังจากอาการแล้วนี่ โอ้ย คันว่าเสือคาบนี่มันต้องได้ยินเสียงแน่เนาะ ต้องเสียงฮ้องเสียงหยัง พ่อใหญ่พานโดงว่านะ พ่อใหญ่พานโดงนี่คิดว่าเป็นผีแล้ว ผีเสี่ยงว่าเถาะไป แต่ก็บ่รู้อันใดเป็นอันใดแท้ดอกว่าเถาะ แต่ว่าอาการฟังจากที่พ่อใหญ่เว้านี่ว่าเถาะไป แต่ว่าก็ ส่วนว่ายังสิเป็นจั่งใดอาการของผู้ที่ เว้าง่ายว่าแม่ใหญ่กับหลานเนี่ย ลาวก็บอกบ่ถืกคือกัน เทิงเหลือตนธาตุพ่อใหญ่นั่นล่ะ มันต้องเว้ากันเถาะ ทางผู้เมียก็เลยว่า โอ้ย ก็บ่ยากดอกเรื่องว่าเกี่ยวข้าวเนาะ ว่าเถาะ เจ้าสิไปผู้เดียวมันแม่นบ่ล่ะ ว่าซั่นเด้ หั่น ไปเอิ้นเขา เอิ้นเอาบักสีกับบักเอ็นจักนั่นในเปียง ไปนำเจ้าจักคนในเปียงพะนะ คันสินั่นผู้เดียวมันสิแม่นแนวอยู่ติพะนะ เจ้าไปฮอดพุ้นมันสิค่ำเด้ ว่าซั่นเด้ โอ้ย คันค่ำเจ้าก็ พ่อใหญ่พานโดงคิดยากนี่ คันค่ำเจ้าของสิกลับมาจั่งใด เจ้าของกลับมายามมื้อคืนมันแม่นบ่ พาดงมายามมื้อคืนมันสิแม่นบ่ ผู้เดียวนั่นสิแม่นบ่ ว่าเถาะไป เมียว่าให้ไปเอิ้นเอาบักสีเอาเอ็นก็ได้ ไปนำเป็นหมู่จักคนแหน่ โอ้ย เอาจั่งซั้นติว่าเด้ เอาจั่งซั้นตั๊ว เจ้าสิไปผู้เดียวมันสิแม่นติ ว่าซั่นเด้ ว่าแล้ว พ่อใหญ่พานโดงน่ะ เอาจั่งซั้น เดี๋ยวข้อยไปเอิ้นมันจะคาวก่อนเด้อ ว่าซั่นเด้ คือเจ้าของสิไปส่งพ่อใหญ่นี่มันก็เนาะ เทิงพ่อใหญ่ก็แต่ละตนธาตุมันเข้าไป ว่าซั่นแต่งห่อข้าวให้เด้อ ว่าซั่นเด้ ข้อยไปเอิ้นบักสีกับบักเอ็นจะคาวก่อน ว่าซั่นเด้ จักสิได้ผู้ใดล่ะไป ว่าซั่นเด้ ว่าแล้วพ่อใหญ่พานโดงก็ออกจากที่นาไปเข้าไป บ่ทันโดนกลับมา ได้เสือเอ็นเว้ย เพราะว่าคันสิไปนำกันหมด ไปฮอดมันไปเห็นบักเอ็นพะนะ บักเอ็นมันง่วงหงางง่วงหงางอยู่ฝั่งทางใกล้ๆนี่แหละพะนะ ก็เลยบ่ไปหาบักสีเลยว่าซั่นเด้ มีแต่ว่า เอ็นมึงสิบอกให้ซุมนี่เบิ่งงัวเบิ่งควายให้บ่ ว่าซั่นเด้ โอ้ย ข้อยบ่ยากดอก อีพ่อลาวสิจัดการเองดอก ว่าซั่นเด้ แนวบอกพ่อแล้วว่าเถาะ บ่ยาก อีพ่อก็สิบอกพี่สีเองแหล้ว คันว่าซั่นก็ให้อีพ่อมาเบิ่งควายเจ้า คันแม่นข้อยกับนั่นบ่กลับมา ว่าซั่นเด้ ข้อยกับเจ้าบ่มาบ่ทัน ว่าซั่นเด้ เว้ากันแล้วเรียบร้อย คิดเอ็นมาฮอดเนาะ ได้ยกมือใส่พ่อใหญ่แล้ว ว่าเถาะไปเนาะ ลาวผู้เฒ่าเนาะ บาดนี้ก็แล้วล่ะตั๊ว ห่อข้าวอีหยัง ว่าซั่นเด้ ไป พ่อใหญ่พานโดงก็ขึ้นไปเอาปืนเจ้าของ ได้ปืน ใครแหน่มีผู้ไปนำ ว่าเถาะไป ผู้เมียก็เป็นห่วงเลยเนาะ คันพ่อใหญ่พานโดงสิไปผู้เดียวจั่งซี้ มันก็ โอ้ย เป็นพิน เป็นที่น่าเนาะ หนักใจอยู่ ว่าเถาะไป บาดนี้พ่อใหญ่พานโดงก็เลยว่า จักเฮาสิได้กลับมาทันบ่เด้อเอ็นเอ้ย ว่าซั่นเด้ ทิดเอ็นก็เลยว่า โอ้ย ไปซะก่อนนั่นล่ะ อย่าเพิ่งเว้า ว่าซั่นเด้ ซุมทางพุ้นเพิ่นก็สิบ่อยากนำหากันคือกันติ ว่าซั่นเด้ ไปพ่อใหญ่เฮา เจ้าเซาเมื่อยไปพ่อใหญ่ ว่าซั่นเด้ พ่อใหญ่ลาวก็ว่า เออ พ่อใหญ่ไปได้อยู่หล่า ว่าซั่นเด้ บาดนี้ก็ลาซุมนี้ ว่าเถาะไป หมวดเมียพ่อใหญ่พานโดงก็ว่าเนาะ ไปเด้อพ่อใหญ่ ให้พ้อกันเด้อ ว่าซั่นเด้ ขอบใจลูกหลานหลายๆ ขอบใจอีนางหลายๆเด้ แนวอยู่แนวกินอีหล่าเอ้ย ว่าซั่นเด้ ให้อยู่ดีมีแฮงเด้อ มีแต่เรื่องราวดีๆ ลาวอวยพรนะ อวยพรพ่อใหญ่พานโดง อวยพรลูกเมียพ่อใหญ่พานโดง ว่าเถาะไป ลาวอวยพรว่าเถาะ แนวว่าลูกสาวพ่อใหญ่พานโดงบ่ทันมีลูกมีผัวเนาะ ลาวก็เลยว่า เอ้ย อีนางเอ้ย โตนี่คนดีเด้อล่ะ ว่าซั่นเด้ ได้พ้อคู่ครองที่ดี มีชู้มีแฟนเป็นคนฮู้ผู้ดีเด้อ ฮักครอบฮักครัวเด้ออีนาง ว่าซั่นเด้ พ่อใหญ่คันบ่พ้อหมวดโต โอ้ย จักสิเป็นจั่งใดแล้ว ว่าซั่นเด้ พ่อใหญ่ขอบบุญขอบคุณหลายๆ เทิงหมดครอบครัวล่ะ เทิงโตนำล่ะทิดเอ้ย ว่าซั่นเด้ ผู้สิไปส่งทิดเอ็น ว่าเถาะไป ทิดเอ็นก็บ่เป็นหยังดอกพ่อใหญ่ อันเว้าเพิ่นว่าหลานกับพ่อใหญ่พานโดงนี่ ลองไปทั่วทีปแล้ว ว่าซั่นเด้ เคยไปนำหาคนเสีย นอนวันสั้นขาหลายมื้อหลายเว็นอยู่ ว่าซั่น โอ้ย จะแม่นพ่อใหญ่บุญหลายสายยาวดีนี่เนาะ ว่าซั่นเด้ มาพ้อหมวด เคยเดินป่าเดินดง ว่าซั่นเด้ คันบ่จั่งซั้นเพิ่นก็จักสิจั่งใดล่ะเนาะ ว่าซั่นเด้ ว่าแล้วลากัน ออกเดินทางออกไป มันฟ้าวเด้เนาะ เพราะว่าฟ้าวมันเป็นหยังดอก หนักใจ หนักใจว่าสิพ้อแม่ใหญ่บ่ ว่าเถาะ แม่ใหญ่กับหลาน ว่าเถาะไป พ่อใหญ่พานโดงนี่ว่า เข้าไปจักหน่อยเฮาเริ่มเอิ้นโลดเนาะ ว่าซั่นเด้ หาเทื่อซุมนั้นเพิ่นหลงคือกัน มันว่า ทิดเอ็นว่าแม่นล่ะ ใหญ่พานโดง เฮาต้องเอิ้นเลย ว่าเถาะ เอิ้นหาโลดเนาะ ไปฮอด ย่างเข้าไปในนั้น ว่าเถาะ พ่อใหญ่พานโดง เข้าทางดงนี่ก็เนาะ กกบักบกใหญ่ลาวนั่งลงไหว้เด้ ลาวก็ได้ ไหว้บอก บอกเจ้าที่เจ้าทางให้ลาวก่อนสิเข้างวดนี้มันทั่วไป เพราะว่ามันทรงเป็นเนาะ มีเรื่องเนาะ แต่เก่าทำไปทำหาอยู่หากินก็ธรรมดา เอิ้นไทยธรรมดา แต่อันนี้ลงในนั่งลงไหว้มันทั่วไป พ่อใหญ่ก็ได้นั่งลงนำ บอกกล่าวให้พ่อเด้อ ให้พ่อแม่ใหญ่กับหลาน ให้แคล้วคลาดปลอดภัยเด้อ บอกกล่าวเจ้าที่เจ้าทางมันทั่วไป ให้เพิ่นเนาะ ปกปักรักษา เปิดหูเปิดตา เปิดทางมันทั่วไป เพราะว่าพ่อใหญ่จริงๆ เนาะ ก็ตะลุตูนลาวเด้ เนาะ ก็สิคนทุกข์คนยากจังว่าล่ะ พ่อใหญ่พานดงนี่ลาวเข้าใจโพดว่าเถาะ ไหว้เรียบร้อย ย่างออกเดินทางมันทั่วไป ย่างเข้าไปโดนเติบก็เริ่มเอิ้นแล้วล่ะ มันทั่วไป แม่ยาย แม่ยาย ทางผู้ผัวพ่อใหญ่แล้วก็เท่านี้ เท่านี้ล่ะ เจ้าอยู่ไส ได้ยินข่อยบ่ มันก็เอิ้นกันไป ทิดเอ็นก็ซอยเอิ้นมันเถาะ เอิ้นกันไปเนี่ยก็เงียบมิดอิ่มซิมมันทั่วไป แต่ว่าก็บ่อยู่ที่ฟ้าวย่างมันทั่วไป แนวพ่อใหญ่พานดงลาวเล็งไปเลยเด้ ลาวรู้ ฟังจากพ่อใหญ่บอกทางลาวรู้เลยมันเถาะว่าเป็นนี่แหละ ต้องเป็นหมู่บ้านทางพุ่นมันเถาะ ส่วนดงทางพุ่นมันทั่วไป ลัดกันมา ย่างมาโดนเติบละแม่ เป็นชั่วโมงกว่าแล้วมันทั่วไป เข้ามาเนี่ย เอิ้นละ เอิ้นให้ว่าบ่เซาโสเซาปากเทื่อดอก เอิ้นมาตลอดมันทั่วไป แม่ยาย แม่ยาย อีหล่าเอ้ยเลย ได้ยินพ่อใหญ่บ่นั่นน่ะ พ่อใหญ่ก็เอิ้นมันเถาะ ทิดเอ็นก็เอิ้นซอยกัน เงียบ ย่างเข้าไปอีกมันเถาะ พ่อใหญ่ก็เลยเนาะ พ่อใหญ่เลยว่า พ่อใหญ่บ่แม่นสิจำได้อยู่ติ หม่องนี้แม่นบ่ล่ะ จำได้จั่งใดพ่อใหญ่ จำได้ว่าเจ้าของหลงบ่ จำได้ว่าพ่อใหญ่กายมานี่แหละพะนะ ลาวว่านะ หม่องนี้ติว่าซั่นเด้ ฮอดหม่องที่เจ้ากับแม่ใหญ่หลงกันไปว่าซั่นเด้ ยัง ยัง ยังว่าซั่นเด้ เอาก็ยังดี จำได้แน่ก็ยังไคว่าซั่นเด้ หม่องที่เจ้ากับแม่ใหญ่หลงกันมันเป็นจั่งใดพ่อใหญ่ว่าซั่นเด้ พ่อใหญ่ว่ามันมีต้นไม้ต้นหนึ่งล้มแล้วว่าซั่นเด้ ต้นไม้ล้ม ต้นไม้ล้มลาดฟาดหัวต้นบักใหญ่เด้ลาวว่านะ เป็นจำง่ายอยู่เด้พะนะ ต้นไม้ล้มติพ่อใหญ่ว่าซั่นเด้ บาดนี้เว้ากันจั่งซั่น พ่อใหญ่พานดงก็ ต้นไม้ล้มอยู่ไสน้อ เจ้าของก็มันบ่ได้เข้าป่ามาสวนทางนี้แต่โดนแล้วว่าทั่วไป ก็คิดบ่ออกคือกัน แต่ว่าก็พากันย่างละ ทั้งย่างทั้งเอิ้นว่าทั่วไป ย่างมาจนเมื่อยแม่ มาแม่เอ็นน้ำพะนะ เอาน้ำมากิน กินน้ำ เซามีแฮงจักหน่อย เพราะมันย่างมาคักโพดว่าทั่วไป เบิ่งจากตะเว็นนี่ก็สิเที่ยงแล้วเนาะ คิดว่าว่าทั่วไป ตะเว็นมันอยู่ซื่อหัวแล้วแม่ พ่อใหญ่พานดงเบิ่งแล้วว่าทั่วไป ทางทิดเอ็นก็ กินข้าวก่อนบ่ ใหญ่พานดงว่าซั่นนี่ พ่อใหญ่หิวข้าวบ่ ว่านี่ ก็สิเที่ยงแล้วเนาะ เบิ่งตะเว็นแล้วว่าทั่วไป กินน้ำกินหยังกันแล้ว ถามกันว่าสิเมื่อยบ่ หิวข้าวบ่ ว่าทั่วไป พ่อใหญ่พานดงก็ว่าบ่ทันหิวดอก พ่อใหญ่หิวบ่ พ่อใหญ่ก็ว่ายัง ยัง ยัง ไปจักหน่อย แนวใจมันอยากนำหากันว่าทั่วไป บาดนี้ก็ถามกันนี่ พ่อใหญ่ ฮอดหม่องนี้จำหม่องใดได้จักหม่องไปว่าซั่นนี่ ถามกันนี่ทั่วไป แนวปากก็บ่อยู่ซื่อว่าทั่วไป เอิ้นตลอดเวลาแล้ว เอิ้นหากันว่าทั่วไป แต่มันเงียบว่าทั่วไป มันบ่ได้ยิน พ่อใหญ่ว่า อัน หม่องพ่อใหญ่นั่น พ่อใหญ่ว่าพ่อใหญ่กายกกไฮมาแล้วว่าซั่นนี่ ลาวว่า มีกกไฮใหญ่ มันเป็นนูนแล้วว่าซั่น ลาวว่าเป็นนูน มีกกไฮใหญ่แล้วมีต้นไม้ มีต้นไม้ล้มนะแม่ทิพย์ว่าซั่นเด้ ลาวว่านะ หม่องลาวกายมานี่ มีกกไม้ใหญ่ ต้นไฮ แล้วมีกกไม้ล้ม แต่ว่าบ่แม่นว่าหม่องล้มที่พ่อใหญ่หลงกันกับแม่ใหญ่เด้พะนะ แต่มันเป็นจั่งซี้ที่พ่อใหญ่จำได้หม่องหนึ่งว่าซั่นเด้ ลาวว่า พ่อใหญ่พานดง กกไฮใหญ่ติ มันสิแม่น พอคิดออกอยู่บ่พ่อใหญ่ว่าซั่นเด้ ว่าแล้วพ่อใหญ่พานดงก็ลิ้วพาไปลิ้วทั่วไป มันก็เว้าเรื่องกกไฮใหญ่ในดงนี่ลาวพอรู้กันทั่วไป คันซั่นไปทางนี้ว่าซั่นเด้ ย่างกันไป เอ็นก็สงสัยพ่อเอ็นล่ะว่าทั่วไป เว้ากัน พ่อใหญ่ก็เอิ้นว่าทั่วไป เอิ้นแม่ใหญ่บ่เซาปากทีดอกลาวน่ะ แต่ว่าทิดเอ็นกับพ่อใหญ่พานดงนี่เว้ากัน อัน ใหญ่พานดง อัน เจ้าว่าเพิ่นสิหลงไปจั่งใด ว่าซั่นเด้ พ่อใหญ่พานดงว่ากลัวผีเสี่ยงล่ะเอ็นเอ้ยว่า เว้ากันน่ะ ซ้ำอยู่ทางหลังว่าทั่วไป กลัวผีเสี่ยง คันบ่ว่าเป็นแนวอื่น แต่กูก็บ่อยากให้ตาไปเป็นอีหยังดอกว่าซั่นเด้ จั่งใดก็ คิดว่าเพิ่นยังมีบุญวาสนาอยู่ติ เส้นคำเพิ่นสิยังมีอยู่ เพิ่นก็สิปล่อยออกมาอยู่ติ ว่าซั่นนี่ คือสิบ่ให้เพิ่นเนาะ เดี๋ยวโตนซาดบ่สิโหดร้ายกับเพิ่นปานดอกติ ว่าซั่นนี่ เห็นว่าก็ คันแม่นว่าส่ำเพิ่นนั่นหลงกันมาจั่งซี้ก็บอกกล่าวเจ้าที่เจ้าทางแล้วก็เปิดป่องเปิดแปลแล้วให้ออกมาซะ ให้เพิ่นได้พ้อกันซะ เดี๋ยวโตนซาด ว่าซั่นนี่ อย่าสิเฮ็ดบาปเฮ็ดกรรมเลยเถาะ ว่าซั่นนี่ อยากได้อีหยัง อยากนั่นอีหยังก็สิเฮ็ดมาให้ดอก ว่าซั่นนี่ เว้าง่าย เอาคือจั่งเพิ่นนั่น ปกติแล้วเพิ่นก็สิบอกกันเนาะ ต้อง จั่งคันแม่นนั่นสิปรุงผาหวานบ่ เลี้ยงบอกกล่าวจั่งซี้นะ มันเป็นการบอกผีวันต่อไป คือสิต้องเป็นจั่งซั้น พ่อใหญ่พาดงก็เว้ากับทิดเอนวันต่อไป แต่พ่อใหญ่น่ะก็เอิ้น โดนเติบเนาะ ย่างมาฮอด แม่นอีหลี มาฮอดหม่องกกไฮใหญ่อีหลี พ่อใหญ่พาดงก็ว่าถามเนาะ ถามพ่อใหญ่ พ่อใหญ่ แม่นบ่เนี่ย พ่อใหญ่จำได้บ่เนี่ย นี่ล่ะกกไฮใหญ่อันหนึ่ง อันที่ว่าพ่อใหญ่เว้าฮอดอะ แม่นบ่ แม่นกกนี่บ่ ว่าซั่นเด้ เว้ากันก็เบิ่งเด้บัดนี้ เหลียวไปทางพุ้นก็มีกกไม้ใหญ่ มีกกไม้ล้มอีหลีเข้าไป พ่อใหญ่ว่าแม่น แม่นนี่ล่ะ พ่อใหญ่กายหม่องนี่ล่ะมา ว่าซั่นเด้ พ่อใหญ่พาดงว่า ใกล้แล้วติ หึ ไปอีกจักหน่อย ว่าซั่นเด้ ย่างไปอีกเนาะ ย่างไปก็เอิ้นหามันเข้าไป เอิ้นแฮงเอิ้นทีเดียวนี่ เพราะว่ามันใกล้แล้วมันเข้าไป คิดว่ามันจั่งใดก็แม่นแท้ๆ มันก็เอิ้น แม่ยาย แม่ยาย อีหล่า อีหล่า แล้วเอิ้นกันมันเข้าไป ได้ยินตู้ข่อยบ่ ได้ยินพ่อใหญ่บ่ แล้วเอิ้นกันมันเข้าไป เอิ้นหากันมันเข้าไป เสียงให้ว่าท่วมเลยมันเข้าไป ท่วมดงเลยมันเข้าไป คือมันจักสิเฮ็ดจั่งใดเนาะ คันสิว่าให้เงียบๆ ไว้มันก็บ่แม่นละ มันคนมันเสียเนาะ เอิ้นมันเข้าไป บาดนี้ เอิ้นมันก็เงียบเนาะ เอิ้นเขาคักมันเสียงแหบเสียงแห้งบ่ได้คนมันเข้าไป ได้บอกกัน เอาน้ำมากินแหน่ เอาน้ำมากินแหน่ ว่าซั่นนี่ พ่อใหญ่พาดงน่ะ หิวน้ำ มันย่างมันเลงคักหลายมันเข้าไป พ่อใหญ่ก็หิวน้ำ กินน้ำ เพราะว่าพายน้ำเต้ามามันเข้าไป กินน้ำแล้ว โอ้ เซาจักบาดแหน่ ว่าซั่นนี่ เมื่อยเนาะ พ่อใหญ่พาดงว่าน่ะ พ่อใหญ่เป็นจั่งใด ว่าซั่นนี่ กินข้าวบ่ ปั้นกินข้าวจักหน่อยบ่ ว่าซั่น พ่อใหญ่ก็ซุ่งเบิ่งอยาก พ่อใหญ่พาดงก็รู้เด้ว่าลาวน่ะเนาะ คือมันก็สิกระวนกระวายใจ ก็สิเป็นเทิงสิเป็นห่วงเมีย เป็นห่วงลูกห่วงหลานลาวนั่นล่ะ มันเข้าไป คันว่าสิอยากให้กินข้าวเนาะ ลาวก็สิบ่อยากนั่นปานใดดอก แต่ว่ามันบ่แม่น มัน ความรู้สึกน่ะมันบ่ายแล้วล่ะ มันเข้าไป มันบ่แม่นเที่ยงแล้วเด้ เจ้าของ ตอนนั้นมันเที่ยงอยู่ไกลๆ พุ้นเนาะ เจ้าของย่างมาโดนเติบแล้วเนาะ ปั้นกินข้าวจักหน่อย พากันปั้นกินข้าว นั่งนะ เว้ากันนะ ปั้นกินข้าว ไปๆ แม่นจั่งใดก็ต้องให้มันสอดป่า ว่าซั่นนี่ ปั้นกินข้าวแล้วเรียบร้อย มันเข้าไป พันยาสูบได้เรียบร้อย ย่างเลย บ่เซาเลย มันฟ้าว มันสิค่ำก่อน คนก็บ่ทันเห็น มันใจบ่ดีเด้ แม่นบ่ล่ะ ซุ่มนี่มันเข้าไป นั่นได้ก็ออก ย่างเอิ้นแล้วมันเข้าไป แม่ยาย แม่ยาย แล้วมันเข้าไป แม่ยาย แม่ยาย เฮ็ดจั่งใดบ่เป็น มันเข้าไป ตาย มันคือนั่นก็คือพ่อใหญ่นี่ให้ว่าหน้าลาตาตาย ยกมือจ่อๆ จ่อๆ ลาวน่ะ โอ้ย ซอยแหน่เถิน เหลือโตนซาดแหน่เถิน เจ้าป่าเขาเขา เจ้าที่เจ้าทาง มันเข้าไป เว้ากันเถาะ ซุ่มนี่ก็จ่มปากจ่มคอ พอซุ่มนี่มันเข้าไป อยากให้เพิ่นพ้อกัน แต่จักสิเฮ็ดจั่งใด มันเงียบอยู่ มันเข้าไป ย่างกันมาโดนเติบ มันเข้าไป พ่อใหญ่พาดงนี่เห็นว่า พ่อใหญ่ มันเป็นจั่งใด เจ้าจำหม่องใดได้แหน่แล้ว ว่าซั่นนี่ จำได้บ่จักหน่อยบ่แถวเนี่ย ว่าซั่นนี่ พ่อใหญ่ก็ว่า ยัง ยัง พ่อใหญ่ยังจำบ่ทันได้ พะนะ โอ้ย เป็นจั่งใดเนาะบัด จำบ่ทันได้อยู่ พ่อใหญ่ก็ได้ ตะเว็นก็เริ่ม พ่อใหญ่พาดงนี่มีความรู้สึกว่าตะเว็นนี่ม้อยๆ ลงแล้ว วันต่อไป แนวมันช่วงยามเกี่ยวข้าวยามจั่งซี้นี่มัน อากาศนี่มันค่ำไวเด้เนาะ มันบ่ธรรมดา วันต่อไป คือแฮ่งอยู่ในดงจั่งซี้ แม่นบ่ล่ะ เว้าง่ายว่าบ่าย 3 บ่าย 3 บ่าย 4 จั่งซี้ มันก็ ห้วย คือจั่งสิค่ำคักแล้ว อากาศมันครึ้ม วันต่อไป แฮ่งอยู่ในดงแต่แล้ว วันต่อ พ่อใหญ่พาดงก็ โอ้ย ตาย เฮ็ดจั่งใดเนาะ เจ้าของน่ะ หาคนให้เพิ่นก็บ่ทันได้พ้ออยู่ พ่อใหญ่ก็บ่ทันได้ไปฮอดหม่องว่าสิจำได้อยู่ วันต่อไป ฟ้าวย่างเลย วันต่อไป คือ คันแม่นว่า เนาะ คันแม่นว่าแม่ใหญ่ลาวอยู่ระยะที่เว้าง่ายว่านั่นกันนี่ มันต้องได้ยินแล้ว วันต่อ เพราะเอิ้นกันคักเลย วันต่อ คนฮอดสามคนเอิ้น มันบ่ธรรมดา วันต่อ เสียง แต่ว่าพ่อใหญ่พาดงสงสัยอยู่ มันว่า บาดนี้ เจ้าของนี่เนาะ มันเริ่ม เว้าง่ายๆ ว่า จุ่มปากจุ่มคอแล้วก็ยังบ่ทันเห็นอยู่ดอก พ่อใหญ่พานดง จั่งใด๋เฮา เดี๋ยวเด้อพ่อใหญ่ว่าเด้ พ่อใหญ่ก็ยังจำหม่อง เว้าง่ายหม่องป่านี่ พ่อใหญ่ยังจำบ่ทันได้อยู่ ถามลาว ลาวก็จำบ่ได้ดอก เดี๋ยวก่อนเด้อพ่อใหญ่ว่าเด้ พ่อใหญ่พานดงนั่งลง จุ่มปากจุ่มคอเข้าไป ลาวจุ่มมนต์ลาวนะ เพราะว่าคนเดินทางเดินป่ามันเข้าไป ขอเจ้าป่าจักเทื่อหนึ่งมันเข้าไป ให้เพิ่นเปิดป่องเปิดแปวเถาะ ให้เห็นหูผู้หลงไป อย่าปิดหูปิดตา ให้เหลียวเห็นทางออก ให้ออกมา มันอย่าสิไปกักตัวกันไว้เถาะ วันเถาะไป อยากได้อีหยัง อยากให้แลกอีหยังก็บอก วันเถาะไป ลาว คันแม่นว่าปล่อยออกมา ให้ได้พ้อกันได้เห็นกันแล้ว วันเถาะไป ก็สิให้พ่อใหญ่นี่เฮ็ดบุญเฮ็ดทานให้ วันเถาะไป คือคันแม่นว่ามันมีเคราะห์มีกรรมก็อย่าให้เป็นเคราะห์เป็นกรรม วันเถาะไป ปล่อยออกมาซะ สิเฮ็ดบุญใส่บาตรใส่พกไปให้ วันเถาะไป แล้วพ่อใหญ่บุญพานดงบอกว่าซั่น นั่งจุ่มปากจุ่มคอ ท่องมนต์เรียบร้อย จักสิเฮ็ดจั่งใด๋เถาะ พ่อใหญ่พานดงเองก็บ่แน่ใจว่าสิซ่อยได้บ่เถาะ เพราะว่าเจ้าของนี่มันคือ ถึงตอนนี้นี่ มีแต่ว่าอยากให้พ่อใหญ่นี่ซอดป่าเท่านั้น แต่มันก็บ่ทันได้ซอดเถาะ ป่ามันบ่แม่นว่าใกล้ๆ เนาะ แนวพ่อใหญ่พานดงรู้อยู่ ป่านี่เนี่ย คันแม่นว่าสิเว้าตามจริงว่าย่างกันแบบบ่หยุดบ่หย่อนเลยก็ มันก็ต้องแบบแปะค่ำคือกันเถาะ มันจั่งสิซอดเถาะไป ส่วนบ้านลาวนี่เถาะไป ว่าแล้วก็ลุกขึ้นเถาะไป ลุกขึ้นไป พ่อใหญ่ ย่างต่อ เอิ้นต่อเฮาว่าซั่นเด้ ทางพ่อใหญ่นี่หน้าตาลาวนี่ โอ้ แต่ละตนซาดเถาะไป เว้าง่ายว่าลาวก็สิเนาะ ใจบ่ดีแล้ววันเถาะไป เป็นห่วงลูกเป็นห่วงเมียวันเถาะไป เอิ้น แม่ใหญ่ แม่ใหญ่ แล้วเอิ้นกันไปวันเถาะไป มันแฮ่งใกล้สิค่ำ ความรู้สึกแต่ตะเว็นคือจั่งมันลงบักไววันเถาะ อากาศนี่เย็นแล้วแหม มันเป็นช่วงหน้าหนาวเด้วันเถาะไป บาดนี่ย่างมาไกลเติบแล้ววันเถาะ ออกจากหม่องที่พ่อใหญ่พานดงพาหยุดนี่วันเถาะไป ออกจากหม่องพ่อใหญ่พานดง พ่อใหญ่เพิ่น เดี๋ยว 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 ทิด เดี๋ยว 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 พะนะ พ่อใหญ่น่ะ ย่างกันมาวันเถาะ ทางพ่อใหญ่พานดง แม่นหยังล่ะพ่อใหญ่ เป็นหยัง เดี๋ยวเด้อทิด พะนะ พ่อใหญ่คือจั่งสิจำได้แล้วพะนะ ห่วย ก็ดีแล้ว พ่อใหญ่จำหม่องใดได้ว่าเด้ พอแต่ว่าพ่อใหญ่จำได้พะนะ พ่อใหญ่พานดงก็เลยว่า ห่วย ก็ดีแล้ว คันพ่อใหญ่จำได้ หา ย่างหา ย่างหา คันว่าจำได้แล้วพะนะ พ่อใหญ่พานดงบอกจั่งซั่น เดี๋ยวพ่อใหญ่ก็เว้าอีกเด้บาดนี้ เนี่ย นี่ล่ะ คือจั่งหม่อง พ่อใหญ่จำได้ว่าหม่องที่หลงกันแรกๆ เลยล่ะเนี่ย บ่ทันโดน พ่อใหญ่ย่างออกมาหม่องนี่ล่ะว่าซั่นนี่ บ่แม่นใกล้หม่องที่เป็นต้นไม้ล้มล่ะติพะนะ เว้าจั่งซั่นมันก็แฮ่งมีกำลังใจวันเถาะไป หาแม่อิน หาแม่ว่าซั่นนี่ ทิดเองก็ย่างวนน่ะ เอิ้นแล้วบาดนี้ แม่ใหญ่ แม่ใหญ่ แล้ววันเถาะไป เอิ้นวันเถาะ พ่อใหญ่พานดงก็เอิ้น พ่อใหญ่ก็เอิ้นวันเถาะไป ย่างแยกกัน แยกกันฟังเสียงเอิ้นอยู่วันเถาะไป มันบ่เป็นหยังดอก เทิงเอิ้นเทิงฟ้าวนำเวลาวันเถาะไป ย่างวนไปวนไปหาวันเถาะไป ทันโดนทิดเอง ใหญ่พานดง ข้อยพ้อแล้ว พ้อแล้ว ว่าซั่นนี่ ซุมนี่ก็ดีใจเนาะ เพราะแต่ว่าพ้อแล้ว พ้อแล้ววันเถาะไป แล่นไปหา ไสล่ะ ไสล่ะ ว่าซั่นนี่ บ่แม่นเด้ ใหญ่พานดง กะต่า กะต่า พะนะ ข้อยพ้อหาบกะต่า ว่าซั่น เอ้า ซุมนี่ก็ดีใจเบิดว่ามันพ้อคนวันเถาะไป พ่อใหญ่ก็ไปซาวหาบกะต่าวันเถาะไป เทิงหาบกะต่า แต่ว่าเสียมมันบ่เห็นเนาะ เมียน่ะเนาะ มีเสียมเด้ หาบกะต่า ยังดีเห็นหาบกะต่าแล้ววันเถาะไป เห็นหาบกะต่า เฮ้ย ไสล่ะต้นไม้ล้มเจ้าอยู่ไสพ่อใหญ่ ว่าซั่นนี่ พ่อใหญ่ พุ้นเด้ต้นไม้ล้มแหมพะนะ เหลียวเห็นต้นไม้ล้มบาด เหลียวเห็นต้นไม้ล้ม ห้วย หาแม่ หาแม่ ว่าซั่นนี่ เห็นฮอดหาบกะต่าแล้ว สิไปไส ว่าซั่นนี่ เอิ้นเด้เนาะ แม่ใหญ่ เจ้าอยู่ไส เจ้าอยู่ไส ได้ยินตัวข้อยบ่ เอิ้นวันเถาะไป พ่อใหญ่ก็พอพ่อใหญ่แล่นเอิ้นหาอยู่วันเถาะไป พ่อใหญ่พานดง เนาะ เว้าง่ายๆ คอเพิ่นนี่แหยงจนว่าแล้ววันเถาะไป คือมันหาวันเถาะ มันอยาก เวลามันก็เนาะ ตะเว็นมันบ่ถ่าเด้วันเถาะไป มันม้อยๆ ลงวันเถาะไป สิค่ำ คันค่ำมาแล้วแฮ่งสิตายเด้วันเถาะไป เจ้าของสิเฮ็ดจั่งใดวันเถาะ จะมาตกอยู่กลางป่า มันมามืดอยู่กลางป่า มันบ่แม่นแนววันเถาะไป เอิ้นหาจั่งใดก็บ่เห็นวันเถาะไป เอิ้น พ่อใหญ่พานดง เฮ้ย มันสิไปไสวะ เห็นต้นไม้แล้วยังมัน พ่อใหญ่พานดง บาดนี้พ่อใหญ่พานดงจักสิเฮ็ดจั่งใดเนาะ ลาวน่ะ ต้นไม้ โอ้ย กูไปเบิ่งต้นไม้กันนะ มันเป็นจั่งใดต้นไม้ ต้นไม้ล้มแล้วมันตายเลยต้นไม้น่ะ พ่อใหญ่พานดงย่างไปเบิ่งทางนี้ เข้าไปเบิ่งต้นไม้น่ะ พอตะก้มส่องลงไป มันเข้าไป ส่องลงไปในต้นไม้น่ะ ต้นไม้มันเป็นโกน โกนบักใหญ่เลย มันเข้าไป ให้ว่า จักต้นไม้มันตายแต่ยามใดแล้วเนาะ ต้น คือสิแม่น คันเป็นลักษณะนี้สิแม่นต้นแคนเนาะพี่น้อง ต้นแคนใหญ่มันล้ม มันเข้าไป มันล้มแล้วมันโกน แปลกบ่ ปกติต้นแคนเนี่ยมันบ่นั่นมาง่ายเลยเนาะ ไม้มันบ่น่าสิผุสินั่นปานง่าย แต่ว่านี่เป็นโกนเข้าไป ก็สิย้อนว่ามันโกนแล้วก็มันล้มเนาะต้นแคนน่ะ พ่อใหญ่พานดงก็เลย บ้า ส่องเบิ่งกันนะว่าต้นแคนเนาะ พอจะไปก้มส่องมึงดอก ลาวน่ะบ่แน่ใจกัน มันเข้าไป พ่อใหญ่พานดงน่ะ ตกใจกันนั่นเข้าไป ก็เลยเนาะ พ่อใหญ่ พ่อใหญ่ ว่า เอิ้นใส่กันเนาะ พ่อใหญ่มานี่ มานี่ มาทางพี้ มาทางพี้ ว่าดิ ทางพ่อใหญ่ได้ยินจั่งซั่นก็ แม่นหยังล่ะทิด แม่นหยังล่ะ ว่า ทิดเอ็นก็กระจ่างมา พอทิดเอ็นเถาะ มานี่ มานี่ มาเบิ่งนี่ มาเบิ่งนี่ ว่าดิ เอิ้นกันนะ มันเข้าไป พ่อใหญ่ก็ลิ้วๆ มา ทิดเอ็นก็ลิ้วๆ มา มันเข้า พ่อใหญ่พานดงนี่ก้มเบิ่งอยู่ เนาะ คือเป็นจั่งซั่นวะ พ่อใหญ่พานดงว่าเนาะ พ่อใหญ่มาบ่ทันฮอด เข้าไป เว้ามาฮอดหม่องนี้ เรื่องราวของพ่อใหญ่พานดง มาส่งคนออกจากป่าสิเป็นไปจั่งใดก็จั่งติดตามกันในตอนต่อไปเนาะพี่น้อง